안녕하세요. 만능농부 1호입니다. 옆 동네 형님께서 물개치는 기계를 올해 구입하셨는데요. 다리가 얼마나 숏다리인지 안장을 최고로 낮췄는데도 높다고 합니다. 그래서 물개를 치다가 다리가 땅에 잘 닿지 않아서 넘어져 가지고 사용하는데 불편하시다고 좀 개조를 해달라고 저한테 문의를 하셨습니다. 보니까 어디 변경할 부분이 이쪽밖에 없는 것 같습니다. 그래서 여기를 잘라 가지고 여기에 철반을 덧대 가지고 한 5-6cm 정도 낮춰 보도록 하겠습니다. 이제 마무리 다 했습니다. 레이저 용접기로 용접을 하니까 용접도 이렇게 깔끔하게 됩니다. 이제 한 5-6cm 낮아졌으니까 이제 넘어지지 않고 잘 사용했으면 합니다. 여기는 얀마
8조식에 장착할 윈치 프레임입니다. 예전에 제가 윈치 장착할 때 용접을 해서 장착을 했는데요, 이번에는 용접을 하지 않고 볼트로 해서 장착하도록 하겠습니다. 여기 보시면 철판이 두꺼워 가지고 절곡을 하니까 이렇게 다 찢어져 가지고 잘못하면 사람이 다칠 수 있어서 여기를 용접을 해서 용접봉으로 살을 채워서 다음 영상에 얀마 8조식에 12500 윈치 다는 영상을 찍어서 올리도록 하겠습니다.